বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। মাশাআল্লাহ। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে, বিশেষ করি আমরা জানইন যে সিলেট বিভাগর মাঝে সব থাকি বড় গরুর বাজার কাজির বাজার এই মুহূর্তে আমরা অবস্থান কররাম এবং আপনারা দেখতা পাররা আমরার ক্যামেরার ঠিক সামনে কিন্তু দেখতা পাররা এখানো বিশাল বড় যে গরুটা এবং বিয়ানীবাজার উপজেলার মাঝে শালেশ্বর গ্রামর মাঝে সব থাকি বড় গরু, বাহুবলী খ্যাত সব থাকি বড় গরুটা আপনারার সামনে আমরা তুলিয়া আনছি। এই মুহূর্তে দেখতা পাররা সেই বহু আলোচিত এবং সব থাকি বড় গরু আপনারা দেখতা পাররা, প্রচুর ওজন এবং খুব সুন্দর গরুটা, দেশীয় পদ্ধতিতে যেটা পালা অইছে। আপনারা দেখতা পাররা এই মুহূর্তে আমরা কাজির বাজার অবস্থান কররাম, সিলেটর কাজির বাজার। আমরার কুনু ভাইয়াইন থাকলে, মায়ার ভাইয়াইন থাকলে আমরারে একটুতা কমেন্ট করি জানাইবা যে ভাই গরুটা ক্লিন দেখা যারনি, আমরার মাত হুনরানি, আমারে একটুতা প্লিজ জানাইবা। আর এই গরুটা বাজার দর কত এবং কত টেকা বিক্রি অইবো, ইনশাআল্লাহ আপনারারে আমরা পর্যায়ক্রমে দেখানির চেষ্টা করমু। সম্মানিত ভাই ও বইন অকল, আপনারা আশা করি অনেক অনেক ভালা আছইন। আর পবিত্র ঈদ উল আজহার উপলক্ষে আপনারারে শুভেচ্ছা জানাইরাম। Welcome to Sylhet to London. ইনশাআল্লাহ আপনারারে দেখাইরাম। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা অনেক অনেক ভালা আছইন। আর আলহামদুলিল্লাহ, আমরা এই মুহূর্তে দেখরাম অনেক ভিউয়ার্স আমরার লগে আছইন। আলহামদুলিল্লাহ, প্রচুর পরিমাণে ইকানো বাজারো যারা এই মুহূর্তে অবস্থান কররা, প্রচুর কিন্তু ইকানো দেখতা পাররা প্রচুর পরিমাণে মানুষ যারা এই গরুটা দেখার লাগি উৎসুক জনতা দেখতা পাররা। বাহুবলী খ্যাত শালেশ্বর গ্রামর, আপনারা জানইন বিয়ানীবাজার উপজেলা একটা প্রবাসী অধ্যুষিত উপজেলা এবং এই উপজেলার মাঝে শালেশ্বর একটা গ্রাম আছে এবং অউ গ্রামর মাঝে ই গরুটা লালন পালন করা অইছে, বড় অইছে এবং এই গরুটা কত টেকা বিক্রি অইবো, কত টেকা বিক্রি অইবো এবং ওজন কতখান এবং ইটার বাজার দর কিলা এবং ইটা কিলা লালন পালন করা অইলো, ইনশাআল্লাহ আমরা জানতাম পারমু। আমরা কিছু ভাইয়াইন্তর গেছ থাকি আমরা জানমু ইনশাআল্লাহ। আপনারা আমরার লগে থাকউক্কা, প্রিয় ভিউয়ার্স, আমি আপনারারে গরুটা দেখাইলাই একটুতা। ভাই, একটুতা গরুটা দেখাইলাই। সম্মানিত ভাই ও বইন অকল, দেখতা পাররা বাহুবলী খ্যাত খুব সুন্দর একটা গরু। বিয়ানীবাজারর মাঝে ধারণা করো সব থাকি বড় গরু, ইফিরা কুরবানি ঈদর সব থাকি বড় গরু। হয়তো একটু বিঘ্ন ঘটের, আপনারা একটুতা আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা ভাই অকলে। ভাই আমার ঠিক আছে নি? অনেক ভাইয়াইন্তে কমেন্ট কররা, দেখতা পাররা না। ভাই অকল, আমরারে একটুতা জানাইবা নি, দেখা যার নি? কাজির বাজার আমরা এই মুহূর্তে অবস্থান কররাম এবং আপনারা জানইন যে কুরবানি ঈদরে কেন্দ্র করিয়া আমরার এই সিলেট বিভাগর মাঝে সব থাকি বড় যে গরুর বাজার, কাজির বাজার এই মুহূর্তে গরুটা আছে। আপনারা যদি কুনু ভাইয়াইন্তে গরুটা সরাসরি কিনতা চাইন, আপনারা অবশ্যই কাজির বাজার আইয়া বাহুবলী, বিয়ানীবাজার উপজেলার শালেশ্বর গ্রামর বাহুবলী গরুটা দেখতাম। ইনশাআল্লাহ, ইকানো যারা ইজারাদার যারা আছইন, যারা মহলদার যারা আছইন, তারারে জিকাইলে অবশ্যই গরুটা আপনারারে দেখাইবা। আমি কিছু মাতানির চেষ্টা করমু ভাইরে, ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা। সম্মানিত ভাই ও বইন অকল, এই মুহূর্তে আমরা দেখরাম আমরার অনেক মায়ার ভাই বইন অকল আছইন। আর যেহেতু কুরবানির ঈদ সামনে, আর আগামী বুধবারে আমরার বাংলাদেশো ঈদ, আপনারা জানইন যে এই ঈদরে কেন্দ্র করিয়া আমরার দেশি বিদেশি যারা ভাই বইন অকল আছইন, তারা কিন্তু, একটু আপনারা আমরার লগে থাকউক্কা ভিউয়ার্স, আপনারা একটু লগে থাকউক্কা। সম্মানী ভাই ও বইন অকল, আপনারা একটু লগে থাকউক্কা। আসলে গরু তো এর লাগি একটু সমস্যা অর, যেহেতু অনেক উশৃঙ্খল গরু, উসলাইল গরু অকল আছে। দেখা যার নি ভাই অকল, আমারে একটুতা কমেন্ট করি জানাইবা ভাই অকলে প্লিজ। আমি একটু সামনে যাইরাম। সম্মানী ভাই বইন অকল, দেখা যার নি গরুটা, আপনারা একটুতা জানাইবা। আর একটা গরু খুব বেশি উসলা মারছে, কালা একটা গরু, খুব, গরু একটা উসলা মারছে। আপনারা গরুটা দেখতা পাররা। সম্মানী ভাই বইন অকল, আলহামদুলিল্লাহ আমরা আবারও দেখাইরাম ওই দোকা গরুটা। শালেশ্বর, বিয়ানীবাজার শালেশ্বর গ্রামর গরু, ওই দোকা একটা কালা গরু খুব বেশি উসলা মারছে, দেখা যার নি ভাই অকল? আসলে আমরা দেখাইরাম গরুটা প্রচুর পরিমাণে সুন্দর, প্রচুর পরিমাণে সুন্দর গরুটা, দেখতা পাররা আপনারা। আপনারারে দেখানির চেষ্টা কররাম ভাই, একটু আমি মাতানির চেষ্টা কররাম ভাইরে। আমরার একজন ভাই দেখতাম পাররাম, গরুর সম্ভবত মাজন। তো মাজন ভাইরে একটু মাতানির চেষ্টা কররাম। ভাই, একটু সামনে দেখো মাতুক্কা। যা। ভাই, কিতা অবস্থা? আপনার গরুটা তো দেখলাম বাজারর মাঝে সবথেকে সুন্দর একটা গরু এবং বিয়ানীবাজার উপজেলার মাঝে সবথেকে বড় গরু আপনারা কইরা, তো আমরাও ধারণা কররাম এবং অনেকে কইছইন। কিতা অবস্থা? গরুটার নাম কিতা ভাই? গরুটার নাম ভাই আমরা শখ করি বাহুবলী রাখছি। আচ্ছা, বাহুবলী কেনে রাখলা ভাই? বাহুবলী আসলে ভাই তার শরীর দেখিয়া বা বডির কন্ডিশন, সবটা মিলাইয়া একটু তারে বাহুবলীর ভাব লাগে, ও কারণে বাহুবলী রাখছি আর কি। আচ্ছা, আচ্ছা ভাই, এই গরুটা ভাই দেশীয় প্রক্রিয়াজাতক ভাবে পালছইন নি না যে উন্নত একটা প্রযুক্তি পালছইন আপনারা? সম্পূর্ণ আমরার ঘরর গরু ভাই, ঘরো ছোট থাকি বড় অইছে এবং আমরা শখ করি পালছি, তারে অতদিন লালন পালন করছি, করি এখন চাইরাম বিক্রি করিলিতাম। আচ্ছা, এটা বিক্রি করিলিতা কেনে ভাই? বিক্রি করিলিতাম ভাই, আসলে তো বড় গরু, একটা তো আমরা পালিছি শখ করি, যদি বিক্রি করিয়া কিছু টেকা পয়সার দরকার, ওই হিসাবে চাইয়ার যে সেল দিলাইতাম। আচ্ছা ভাই, এই গরুটার ওজন কতখান? 600 কেজি প্লাস ভাই। ভাই, একটু তো আমরা একটু তো সুযোগ ভাই, দেও, একটু ভাই। সাইড দিলাইন ভাই। একটু তো আমরা সুযোগ দেও ভাই, একটু তো রোকা ভাই। ভাই, ওজন কত কইলা? 600 প্লাস ভাই। 600 প্লাস। জি। আচ্ছা, আচ্ছা ভাই, এই 600 প্লাস কত টেকা বেচতা ভাই? ভাই, আমি তো দাম চাইয়ার 6 লাখ, তবে আস্কিং প্রাইস কইছি, একটু আলোচনা সাপেক্ষে একটু কমানি যাইব। মানে আলোচনা সাপেক্ষে গরুর দাম কমাইল যাইব? জি, আর আমি দাম চাইয়ার 6 লাখ, আস্কিং প্রাইস। এই মুহূর্তে যদি সিলেট টু লন্ডন থাকিয়া দেখিয়া, জি। ভিউয়ার্স, যেহেতু আপনারা আইছইন সিলেটর মাঝে সব থাকি বড় বাজার, হাজির বাজার। জি। এখানো যদি দেখিয়া কুনু ভাই আইন সরাসরি, তো আপনারা কত টেকা, এখানো আইলে পাইবা নি? এখানো আইলে? ইনশাআল্লাহ পাইবা, আমরা যতদিন গরু বিক্রি না করি, তে পাইবা, আমরার ফোন নাম্বার দিবা, আপনে যোগাযোগ করি আমরার লগে আইবা। আচ্ছা, এই নাম্বারটা কার ভাই? নাম্বারটা আমার। আপনার নি? জি। আচ্ছা, আচ্ছা ভাই। দেখতা পাররা, আপনার অনেক, 6 লাখ টেকা দাম চাইরা ভাই। তো ভাই, এটা আস্কিং প্রাইস নি না আরো দাম কমবো? আস্কিং প্রাইস কইয়ার ভাই, তবে একটু কমবো। আলোচনা সাপেক্ষে একটু কমাইমু আমরা। আচ্ছা, আচ্ছা, একটু তো আমরারে দেখানোর সুযোগ দেউক্কা ভাই অকলে। ভাই দি, ঘুরাইয়া দাও, আবিদ, ভাই ঘুরাও। একটু তা ঘুরাউক্কা, একটু তো কামাটাই। সম্মানী ভাই ও বইন অকল, আপনারা একটু যেহেতু হাজির বাজার প্রচুর সংখ্যক এখানো ক্রেতা বিক্রেতা, আমার ছোট ভাই একটু তা হরো ভাই, আমরা একটু সুযোগ দেউক্কা। প্লিজ আপনারা একটু তো হরউক্কা, গরুটা দেখানোর সুযোগ দেউক্কা। অনেক মায়ার ভাই বইন অকল দেশ এবং বিদেশ থাকি এই মুহূর্তে আমরার লগে আছইন এবং গরুটা দেখার লাগি কিন্তু অধীর আগ্রহ অনেকে ইচ্ছা প্রকাশ করছইন। ভাই অকল, ই গরুটার ওজন অইলো গি 600 কেজি প্লাস। মাশাআল্লাহ, দেখতা পাররা খুব সুন্দর একটা গরু, 600 কেজি প্লাস। এই গরুটা, ও ভাই দেখি একটু তা হরউক্কা, আপনারা একটু তা হরইন না নে, প্লিজ ভাই একটু তা হরউক্কা। এই গরুটার দাম অইলো গিয়া 6 লাখ টেকা ভাই আস্কিং দাম চাইছইন। আপনারা চাইলে যে কুনু সময় হাজির বাজার আইয়া যদি কইন যে বিয়ানীবাজারর সালেশ্বর গ্রামর, বিয়ানীবাজারর সব থাকি বড় যে গরুটা, ও গরুটা দেখতাম আসতাম। ইনশাআল্লাহ ইখানোর যারা মহলদার আছইন, আপনারারে এই গরুটা দেখানির জিও করি দিবা এবং ই গরুটা আপনারা দেখতা পাররা। সম্মানী ভাই বইন অকল, গরুটা আসলে দেখতে খুবই সুন্দর, যেহেতু গৃহপালিত পশু। ও ছোট ভাই, এনে একটু দাও রুকা। গৃহপালিত পশু আসলে দেখতে খুব সুন্দর লাগের। সম্মানী ভাই বইন অকল, একটু তো ভাই, আমরারে একটু তো সুযোগ দেউক্কা আপনারা, প্লিজ একটু তা, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা যে এই যে গরুটার পিছন সাইড আপনারারে দেখাইরাম। দেখতা পাররা প্রচুর পরিমাণে একটা বড় গরু। আপনারার গেছে কিলা লাগের, আপনারা আমরারে মূল্যবান কমেন্ট করিয়া জানাইতা পারইন। এবং দেশে বিদেশ থাকিয়া যদি কুনু ভাইয়ে, আমরা জানি যে এই সিলেট টু লন্ডনর অনেক মায়ার ভাই অকল আছইন, অনেক মায়ার বইনাইন অকল আছইন, যারা হয়তো দেশো কুরবানি দেওয়ার লাগি অনেকে ইচ্ছা পোষণ করছইন যে কুরবানি দিতা। তো ইনশাআল্লাহ আপনারা চাইলে অউ যে গরুটা আছে, আপনারা যদি 6 লাখ টেকা বা আংশিক দাম কইছইন বা আংশিক যে দামটা আমরার ই ভাইয়ে কইছইন, আপনারা চাইলে অউ গরুটা আপনারা নিতা পারবা। বা বিশেষ করি বিয়ানীবাজার উপজেলার আমরার যারা মায়ার ভাই বইন অকল আছইন, সম্মানী ভিউয়ার্স অকল আছইন, আপনারা চাইলে এই গরুটা ইয়া সরাসরি আপনারা শালেশ্বর গ্রামর ই গরুটা আপনারা চাইলে ইখানো জিও করতা পারইন। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা একটু সামনে যাইরাম, একটু তার সামনে যাইরাম। প্রচুর পরিমাণে গরু বাছুর অকল ইখানো দেখতা পাররা, প্রচুর বড় একটা গরু, বাহুবলী খ্যাত। তো ইনশাআল্লাহ আপনারারে আমরা দেখাইরাম। ভাই অকল একটু তো আমরারে সুযোগ দেউক্কা, আমরা একটু তো দেখাইরাম। অনেক ভিউয়ার্স অকলে আসলে দেখার লাগিয়া অনেকে জিও কররা। তো দেখতা পাররা সম্মানী ভাই বইন অকল, ই গরুটার নাম অইলো গি বাহুবলী। তো ইটা আসলে বাহুবলী রাখছইন যে সুন্দর গরুটা, আর একটা আকর্ষণীয় নামও রাখছইন ই গরুটার। দেখতা পাররা গরুর মাথার অংশ কিছু দেখাইরাম আপনারারে। আর ইখানো একটু আছে বিঘ্ন ঘটের, যেহেতু আমরার ওই তো প্রচুর পরিমাণে ইখানো দর্শনার্থী যারা, বিশেষ করি বাজারো অনেক ক্রেতা অকল আইছইন, অনেক দর্শনার্থী আইছইন, যারা ই বাজারটা দেখার লাগি আইছইন এবং ই গরুটারে কেন্দ্র করি ইখানোর মাঝে কিন্তু ইতিমধ্যে অনেকে কিন্তু আইয়া ইখানো ভিড় জমাইরা যে সুন্দর একটা গরু এবং দেখতেও সুন্দর লাগের, ভালাও লাগের। তো আমরা একটু তো আপনারারে দেখানির চেষ্টা কররাম, আপনারা আমরার লগে থাকউক্কা। ভাই, সম্মানিত প্রিয় ভিউয়ার্স, সম্মানিত প্রিয় ভিউয়ার্স, আমরা একটু তো মাতানির চেষ্টা করমু আমরার অউ ভাইরে। আপনারা যারা এই মুহূর্তে দেশে বিদেশ থাকি দেখরা, আমরা ও ভাইরে মাতানির চেষ্টা করমু। ভাই, ইটা কিতা আপনে শখে পালছইন না কিতা? জি, আসসালামু আলাইকুম। ভালা আছইন নি ভাই? জি, ভালা আছি, আপনে ভালা আছইন নি? আর আপনারা সবাইরে অগ্রিম ঈদ মুবারক। আর এই গরুটা আমরা সবে শখ করি পালছি। গরুটার জাত ব্রাহ্মা, আর live weight 600 KG. এখন live weight 600 KG. আর এখন চাইরাম আমরা আর কি ও কুরবানির ঈদো সেল দিতাম। আপনারা সবাই আইবা, গরুটা দেখবা আইয়া, আর সবাই আমরার লাগি দোয়া করবা, আর ভালা থাকবা। সালামু আলাইকুম। আসলে এটা আমরা জানতাম চাইরাম, জি ভাই। এটা আপনারা ব্যবসায়ী কোনো গরু? জি না, জি না, মানে আমরা এটা গরু আর কি আমরা ফালিয়া বড় করছি ছোট থাকি। এখন চাইরাম আর কি সেল দিলাইতাম আর কি। কোনো আমরার ফার্মর গরু নায়, আমরা ছোট থাকি ওইটা আমরার ফালা গরু। আচ্ছা, আচ্ছা, এটা কোন দেশের ভাই? আপনারা এটা গরুর বাচ্চা নি না? মানে গরুয়া গরুর বাচ্চা নি না? American breed. American breed আর কি, ব্রাহ্মা। ব্রাহ্মা। জি। আচ্ছা, আচ্ছা, কত টাকা বেচতা চাইরা আপনারা? আমরা ভাই এটা চাইরাম আস্কিং প্রাইস 6 লাখ। মানে আপনারা আংশিক দাম কইরা জি, 6 লাখ টাকা? জি, 6 লাখ। আচ্ছা, আচ্ছা, এটা কিন্তু এই মুহূর্তে কাজির বাজার কোনো ভাই আইলে এখানে সরাসরি আপনারা দেখতা পারবা? জি, ইনশাআল্লাহ। আপনারা একটু কই দেউক্কা, যারা ভিউয়ার্স সকল আছেন, তারার উদ্দেশ্যে যে আপনারা এই মুহূর্তে গরুটা লইয়া কই অবস্থান কররা? জি, আমরা আপাতত আইছি, এখনো পর্যন্ত আমরার জাগা এখনো ঠিক অইছে না। আর আমরা এখন জাগাটা ঠিক করমু। আপনারা যদি আইন কাজির বাজার, তে কেউরে জিকাইলে যে বিয়ানীবাজারর বাহুবলী গরু, তে হয়তো বা মানষে দেখাই দিব। আর আপনারা যদি একটু কষ্ট করি জিও করইন, দেখইন, তাইলে অবশ্যই পাইবা আমরারে। আপাতত আমরার কোনো আর কি জাগা সিলেক্ট করা অইছে না। যদি কোনো ভাইয়ে আইয়া জিকাইন যে বিয়ানীবাজারর গরু যে কোনো জাগাত, ইনশাআল্লাহ আমরার যারা জিও আছইন, বাজারো মহলদার যারা আছইন, তারা দেখাইয়া দিবা না কিতা ভাই? জি, জি। আচ্ছা, আচ্ছা। তো, আচ্ছা, একটু তা গরুর যে মেইন মাজন আমরা চাইরাম তাহলে মাততাম। একটু তা আমি, সম্মানিত ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। তো ইনশাআল্লাহ ই গরুটা দেখতা পাররা, নাম অইলো গিয়া বাহুবলী। তো ইনশাআল্লাহ ই গরুটা যে শখ করি ফালছইন আমরার ই ভাইয়ে, ইটা কুনু ব্যবসায়ী ভাই গরু নায়, ইটা গরুয়া গরু। ইখানো সম্পূর্ণ দেশীয় প্রক্রিয়াজাতকভাবে ইটা গরু লালন পালন করা অইছে। এবং ই গরুটার যে মেইন মালিক, যে শখে ফালছইন, আমরা শালেশ্বর গ্রামর ই মুরব্বী চাচারে একটু মাতাইমু। চাচা, অনো আইউক্কা একটু তা। একটু তা মাতউক্কা। জি, আসসালামু আলাইকুম। সিলেট টু লন্ডন টিভির যত, লন্ডন চ্যানেলর যত দর্শক অকল আছইন, সারারে আসসালামু আলাইকুম। আইজ আমার ভাতিজা মাসুক আহমদে তাইন গরুটা লইয়া আইছইন কাজির বাজার। তে অবশ্য আপনারা সবাই দেখরা, যদি আপনারা দেখইন আর আপনারা গরুটা বাড়ি অইলো গিয়া আপনারা বিয়ানীবাজার শেওলা ইউনিয়ন, শালেশ্বর গ্রাম। শেওলা ইউনিয়নের শালেশ্বর গ্রাম। জি। আচ্ছা, আচ্ছা, ইটা কিতা আমরা হুনছি যে আপনারা ওই শখ করি ফালছইন নি গরুটা? জি, এগু তাইন খুব শখ করি ফালিছইন। আইজ 20 মাস ধরি ফালিরা শখ করি। অউ কারণে এখন মোটামুটি যত দিন যার, অত দিন খরচ বাড়ের গরুটার করে। আচ্ছা, প্রতিদিন ই গরুটার কত টাকা খরচ অইতো, চাচা? জি, প্রতিদিন প্রথম প্রথম তো 300-400 খরচ অইছে, এখন বর্তমানে 700-800 খরচ হয় ডেইলি। আচ্ছা, আচ্ছা, 700-800 টাকা খরচ হয় প্রতিদিন? জি, জি। আচ্ছা, আচ্ছা। তো চাচা, এই গরুটা আপনার যেহেতু শখে ফালছইন চাচা, এই গরুটা বেচলে আপনার খারাপ লাগতো না নি? জি না, জি না, আমার ভাতিজা খুব শখ করি ফালিছইন আর খুব শখ করি আজকে বাজারো আনছইন, আপনারা লাইভ দেখাইরা, তা সবরে ধন্যবাদ। আর ভাতিজা শখ করি ফালছইন। দেশ থাকি অনেকে দেখরা। জি, সবে লাইভ দেখরা, সারার। তারারে যে আপনে কোন জায়গাত আইলে গরুটা পাইবা? ইনশাআল্লাহ, আপনারা কাজির বাজার যদি আইয়া ভলান্টিয়ার ভাই অকল আছইন বা কাজির বাজার যেখানো সিট লেখা হয়, ওখানো যদি যাইন আর যদি কইন, শালেশ্বর বাহুবলী বিয়ানীবাজার তনে আইছে, তা কোন জায়গাত আছে অবশ্য তাইন তাইন দেখাইয়া দিবা, তাইন তাইন আমরারে ইয়ে করছইন, সিলেক্ট করছইন যে আমরারে যে কোনো জায়গাত বসার স্থান দিবা। আমরা অউ মাত্র আইয়া ঢুকছি, আর চ্যানেল আওয়ার কারণে আমরা একটু চ্যানেলর ভাইর লগে আলাপ আলোচনা করিয়ার। আর গরু সম্বন্ধে আপনারা যদি পছন্দ লাগে বা রেট যদি যার জানার কোনো ইয়ে হয়, দর কইছইন তাইন তাইন 6 লাখ, অবশ্য দর 6 লাখর লাগি রইতো নায়, দর আলাপ আলোচনার মাধ্যমে যদি যতটুকু মানে 6 লাখ টাকা চাচা আপনারা দাম চাইরা, আলাপ জি, আলাপ আলোচনার মাধ্যমে যতটুকু কমানি যায়, কমানির চেষ্টা করা অইবো, কোনো সমস্যা নাই। আচ্ছা, আচ্ছা, চাচা, তো আমি আরেকটা জিনিস জানতাম চাইরাম। জি। আচ্ছা, চাচা, আরেকটা জিনিস আমি জানতাম চাইরাম যে ই গরুটা যদি আপনারা কাজির বাজার নাও দাম চাইন, তাইলে ইটা কিতা আপনারা বিয়ানীবাজার কোনো মানষে ইটা আপনারা গ্রাম থাকি নিতা পারবা নি? জি, বিয়ানীবাজার তনে নিতা পারবা। বিয়ানীবাজার আমরা যদি কাজির বাজার, আমরা তো আশা করি আইছি কাজির বাজারেও আমরা ইয়ে করি লিতাম, এবং যদি থাকে তে বিয়ানীবাজার যোগাযোগ করলে আমরা তো নম্বর আছে, এবং শালেশ্বর গ্রাম আমরা সবে চিনবা, জানবা, অউ গ্রামো নম্বরো যোগাযোগ করলে তাইন সব সময় পাইবা। ধন্যবাদ চাচারে। তো সম্মানী ভাই ও বইন অকল, সালামু আলাইকুম। অসংখ্য ধন্যবাদ চাচারে। সম্মানী ভাই ও বইন অকল, যারা এই মুহূর্তে আপনারা বিয়ানীবাজারর উপজেলা, বিশেষ করি আমরা দেশে বিদেশে আপনারা জানেন যে বিয়ানীবাজার, ও ভাই একটু তার হরক আছেন, বিয়ানীবাজার উপজেলা অইলো গিয়া একটা প্রবাসী অধ্যুষিত একটা উপজেলা এবং এই উপজেলার মাঝে অনেক আমরার দেশি বিদেশি, বিশেষ করি লন্ডন, আমেরিকা সহ ইউরোপর অনেক দেশো আমরার ই উপজেলার ভাইয়াইন থাকইন। তো অনেক অসংখ্য ভাই বইন অকলে হয়তো দেখরা, আপনারা যারা বিয়ানীবাজারর যারা আছইন, যারা হয়তো বিদেশর মাটি থাকি দেখরা, আপনারা চাইলে আপনারার এই পছন্দর গরু, আপনারার নিজ এলাকার গরু এবং ঘরোয়া পদ্ধতিতে এই গরুটা লালন পালন করা অইছে, আপনারা চাইলে এই গরুটা আইয়া 6 লাখ টেকা আংশিক দাম কইরা আপনারা আইয়া দাম দর করিয়া ইখান থাকি নিতা পারবা। আরো অনেক কম দামে ইনশাআল্লাহ আপনারা পাইবা। আশ্বাস দিছইন যে আমরার ই যে মালিক পক্ষ, বিশেষ করি মাসুদ ভাই, তাইন খুব যত্ন নিয়া ই গরুটারে পালছইন। তো আসলে আপনারা আমরার লগে থাকউক্কা, যে আমরা একটু তার সামনে যাইরাম গিয়া। সম্মানী ভাই বইন অকল, আপনারা দেখতা পাররা গরুটার গুছটাও কিন্তু খুব সুন্দর এবং মাথার অংশ দেখতা পাররা। আসলে ঘরোয়া গরু, ওই দেখউক্কা চকুর পানি দেখতা পাররা নি যে মালিকরে ছাড়িয়া যাইবাগি, এর লাগি ওই দেখউক্কা গরু অলরেডি কান্দের। ওই দেখউক্কা আমরার ই ভাই তো খুব বেশি তাইন ইয়ে করছইন, তো একটু আমরা সামনে যাইরাম গি ইনশাআল্লাহ। সম্মানী ভাই বইন অকল, ইনশাআল্লাহ। ভাই, যাইতা নি ভাই? আচ্ছা, যাউক্কা, যাউক্কা, সমস্যা নাই। সম্মানিত ভাই ও সিলেট টু লন্ডন ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা একটু তো আমরার লগে থাকউক্কা, আমরা হাজির বাজার আরো কিছু গরু দেখাইমু ইনশাআল্লাহ। আপনারা আমরার লগে থাকউক্কা ইনশাআল্লাহ। আসলে এখানে প্রচুর গরু এবং গরুর আসলে ভিড় সামাল দিতা পাররা না। যারা ভলেন্টিয়ার ভাইয়াইন আছইন, ই বাজারর যারা মহলদার আছইন, দেখিও ভাই, একটু তা দেখি, মহলদার যারা আছইন, ওই দেখউক্কা গরুটা, আপনারা খুব দূর থাকি আপনারারে গরুটা দেখাইরাম। আমি আবারও কইরাম, আপনারা যারা গরুটা ক্রয় করার ইচ্ছা আছে, আপনারা অবশ্যই হাজির বাজার আইলে বাহুবলী শালেশ্বর গ্রামর, বিশেষ করি বিয়ানীবাজারর শালেশ্বর গ্রামর এই বাহুবলী গরুটা যেন ইয়া তুকাইন। তাই জি, আসলে অনেকে কইরা, আমরার যারা ভাইয়াইন আছইন, কইরা যে হাজির বাজারর সেরা কইরা গরু, অনেক ভাইয়াইন্তে কইরা যে হাজির বাজারর মাঝে সবথেকে বড় গরু ধারণা করর এবং খুব সুন্দর একটা গরু। এখানো যারা ভলেন্টিয়ার ভাইয়াইন আছইন, আসলে অনেকে বিঘ্ন ঘটের, অনেকে কিন্তু এখানো ভিড় জমাইলিছইন গরুটারে কেন্দ্র করিয়া এবং গরুটারে দেখার লাগি। দেখি ছোট ভাইয়াইন একটু তা হরউক্কা। মাশাআল্লাহ, খুব সুন্দর একটা গরু। আসলে দেখি রে, ও ছোট ভাই, দেখি একটু তো আমার, দেখি, দেখি, একটা মিনিট। দেখি রে ভাই, ভাই, একটু তো হরউক্কা। আসলে আমরার যারা দর্শনার্থী ভাই অকল আছইন, দর্শনার্থী যারা ভাই অকল আছইন, তারা কিন্তু ওই দেখউক্কা গরুটার সামনর অংশ আপনারা দেখতা পাররা। আমরার ই ভাইয়াইন্তে খুব কষ্ট করিয়া, মেহনত করিয়া ই গরুটারে এ পর্যন্ত তুলছইন। তো আমরা আসলে দেখরা আপনারা ঠিক আমরার সামনে। আসলে এখানে একটু বিঘ্ন ঘটের, আপনারা আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারার ই গরুটা যদি ভালা লাগিয়া থাকে, অবশ্যই এখানো আইলে আপনারা হাজির বাজারর ধারণা করর, হাজির বাজারর মাঝে খুব সুন্দর একটা গরু এবং ধারণা করর হাজির বাজারর মাঝে খুব সুন্দর একটা বড় গরু। অনেকে কইরা, অনেক যারা এখানো বাজার মনিটরিং করাত আইছইন এবং যারা বাজারো সরাসরি আটিরা, তারাও কইরা যে গরুটা অনেকে দেখাত কিন্তু আইছইন। আপনারা যদি দেখাইন, ওই দেখউক্কা এখানো কত উৎসুক জনতা, অনেক পশু, বিশেষ করি কুরবানির পশু এবং বিক্রেতা, ক্রেতা সব কিন্তু এখানো আইছইন। একটাও মাত্র উদ্দেশ্য। হ্যাঁ? ভাই, আমরা আলহামদুলিল্লাহ। সালামু আলাইকুম। আলহামদুলিল্লাহ ভাই, আমরার এই গরুটা সেল অই গেছে। আর যেইন কিনছইন ভাই, জি, আমরা এই গরুটা 3 লাখ 20 সেল দিছি। আর যার কাছে সেল দিছি, তাইন একটু সামনে আছইন। আলহামদুলিল্লাহ ভাই। আর আপাতত আমরা একটু মানে খুব কম সময়ের ভিতরে ভাই আপনারা সেল দিলেন। জি ভাই। আলহামদুলিল্লাহ ভাই, সেল অই গেছে। ওআইসি বাজারো। বড় ভাই, ওই যে গরুটা আপনি 3 লাখ 20। জি। কিলা লাগের ভাই? ভাই, আসলে তো ফালা গরু, অনুভূতি খুব খারাপ, কিন্তু এরপরেও সেল করা লাগে, কিছু করার নাই, বুঝছেন? মাসুক ভাই, এগুলি আটো। Thank you. সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা বাহুবলী, বিয়ানীবাজার উপজেলা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা যে বিয়ানীবাজার উপজেলার মাঝে সব থাকি বড় গরু বাহুবলী খ্যাত এই গরুটা বিক্রি অই গেছে। 3 লক্ষ 20 হাজার টেকা দাম দিয়া একজন ভাইয়ে ক্রয় করছইন ই গরুটা কুরবানির উদ্দেশ্যে। তো আল্লাহ ই ভাইর কুরবানিরে আল্লাহ কবুল করউক। আপনারা দেখতা পাররা আসলে এইলা একটা গরু তুলা আসলে বহুত কঠিন। আর ইলা গরু লালন পালন করাটাও আসলে খুব কঠিন। হয়তো বড় গরুরে কন্ট্রোল করার লাগিয়া চাইরজন পাঁচজন মানুষ লাগে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। আমরা দেখরাম গরুর বর্তমান অবস্থা এবং উৎসুক জনতা দেখতা পাররা যে খুব সুন্দর গরু, এর লাগিয়া সবউ কিন্তু ইকানো আইছইন। এই মুহূর্তে আপনারা যারা গরুটা দেখরা, যারা গরুটা দেখরা, আপনারা অবশ্যই শেয়ার করউক্কা। আর আসলে খুব মানে ঘন্টা অইতো নায় ই গরুটা লইয়া আইছইন। গরুটা আসলে খুব ভাগ্যবান, দেখতেও সুন্দর লাগের, ভাগ্যবান গরুটা। আর খুব কম সময়র ভিতরে কিন্তু ই গরুটা বিক্রি অই গেছে। খুব কম সময়র ভিতরে বিক্রি অই গেছে। আসলে ভাই, যারা সরাসরি দেখবা, গরুটা দেখলে আপনারা বুঝতা পারবা গরুটা আসলে 3 লাখ 20 হাজার টেকা বেশি অইছে না কম অইছে না। আমি আমার ধারণা তাই কইরাম ভাই, মোবাইলর স্ক্রিনও ছোটো লাগে ভাই, বুঝছইন নি? আপনারা মোবাইলর স্ক্রিনও হয়তো অনেক ভাইয়াইন্তে লাইভ দেখরা ছোটো লাগের, আসলে বড় স্ক্রিনও দেখলে বড় লাগবো। তো আমরা দেখাইরাম ইকানো কাজির বাজারর মাঝে ঘন্টা খানিকর ভিতরে বাহুবলী লক্ষ্মী একটা গরু এবং গৃহপালিত পশুটা বিক্রি অই গেছে। ভাই, একটু দেখি সামনে দেখি, বড় ভাই। ভাই, একটু দেখি রে বাস, তো ভাই। ওই দেখউক্কা, আসলে খুব লক্ষ্মী একটা গরু। আমরা দায়িত্ব নাই। খুব সুন্দর একটা গরু। সম্মানিত প্রিয় ভিউয়ার্স, দেখতা পাররা বাহুবলী 3 লক্ষ 20। চাচা, কিলা লাগের এই গরুটা যে বেচছইন আপনারা? আমরার গেছে তো আসলে গরুটা আনছি, আর বাজারো তো মনে করউক্কা ভিড় বেশি, অউ কারণে আমরা তাড়াতাড়ি করি ইয়ে করি লাইছি, ও বিক্রয় করি লাইছি। আর আমরাও খুব টায়ার্ড অইয়া আইছি, বিয়ানীবাজার তনে তো আইছি, আপনারা সবাই বুঝরা তো, হকলে দেখরাও আমরা বড় কষ্ট করি রাস্তাঘাট আইছি। আর ইনো আইয়ালে মানষে ভিড় করি লাইছে গরুটা দেখিয়া, ভিড় করার কারণে বাজারো কিছু বিঘ্ন সৃষ্টি অর। অউ কারণে আমরা তাড়াতাড়ি আমার এক ভাইয়ে গরুটা প্রথমে আইয়া আনলেও গরুটা তাইন দর করছইন, আর আধা ঘন্টা পরে তাইন আইয়া গরুটা ইয়ে করি লাইছইন। 3 লাখ 20 হাজার টেকা দি ভাইয়ে গরুটা আমরারে ইয়ে করি হইয়া আমরার গেছে চাইছইন, আমরা তানরে মায়া করি লাইছি। আমরা কইছি আমরা বেচি লাইতাম, কারণ বাজারর পরিস্থিতি বেশ ভালা নায়, ভালা নায়, অউ কারণে বাজারো ভিড় বেশি করি লাইছইন গরুটা দেখিয়া। আর আমরা শখ করি গরুটা পালছি, অউ কারণে আমরা পয়সার বায় চাইছি না, আমরা কইছি আমরার অউ ভাইয়ে শখ করি কুরবানি দিতা, দিলাইতাম তানরে, দিলাইছি আমরা গরুটা 3 লাখ 20 হাজার সেল করি লাইছি। আপনারা দোয়া করবা, আর যতই দেখরা আমরার অউ চ্যানেলটা, যে আমরার গেছে খুব আনন্দ লাগের, আনন্দ লাগের। আমরা তো পালা গরু, আমরা তো কিনিয়া আনছি না যেন আমরা লাভ করমু বা ইয়ে অইবো, আমরা তো কুনু ধরনর কুনু লস নাই। আমরা আনন্দ করি পালছি, আমরা শখ করি পালছি, আমার ভাতিজা শখ করি পালছইন, তাইন বিক্রি করাত আনছইন, বিক্রি করিয়া এখন যত মানষে দেখের বা ইয়ে করের, মানষেও শখ করের, গরুটাও সুন্দর, আর সারায় আনন্দ করের। ধন্যবাদ চাচারে। আসসালামু আলাইকুম। ধন্যবাদ চাচারে। আসলে আমরার অউ ভাইরে জিকাইমু, ভাই, আপনার কিলা লাগের বড় ভাই? এই যে গরুটা বেচিছইন, আপনার অনুভূতিটা আমরা জানতাম চাইরাম। আমরা পালা গরু তো আমরা জানি যে যারা লালন পালন করইন তারার কষ্ট অয় কুরবানির সময় গরু বেচলে, আপনার কিলা লাগের? জি ভাই, আনন্দ লাগের। আর আমরার আনন্দ লাগের, কষ্ট লাগের, কারণ পালা গরু অনেক দিন আছিল, এখন আর থাকতো নায় আমরার কাছে, অউ ভাবিয়াও কষ্ট। আর আনন্দ লাগের, কষ্ট করি আমরা আনছি, আর আমরার কষ্টটাও সফল অইছে। আর দোয়া করবা ভাই আমরার লাগি, আপনারা সবাই। আসসালামু আলাইকুম। ধন্যবাদ ভাইরে, অসংখ্য ধন্যবাদ। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে কিন্তু বিয়ানীবাজার উপজেলার সবথাইকে বড় গরু ধারণা করর এবং কাজিরবাজার বাজারর মাঝে খুব সুন্দর একটা গরু ধারণা করর এবং এই গরুটা আসলে ঘন্টা খানিকর ভিতরে লাইভর মাঝে থাকা অবস্থায় গরুটা বিক্রি অই গেছে 3 লক্ষ 20 হাজার টেকা দামে। প্রচুর একটা, 600 কেজি প্লাস ওজন, গরুটার ওজন 600 কেজি প্লাস। তো আমরা কিছু গরু ইনশাল্লাহ আপনারারে, কাজিরবাজারর কিছু ভিতরে যাইরাম ইনশাল্লাহ, আপনারা আমরার লগে থাকউক্কা ভাই অকল। কিলা লাগের আপনারা একটু তো আমরারে জানাইবা। আসলে খুব লক্ষ্মী একটা গরু, বিশেষ করি যারা বিয়ানীবাজার থাকি প্রায় ছয় থাকি সাতজন মানষে একটা ট্রাকে করিয়া গরুটারে লইয়া আইছইন খুব কষ্ট করিয়া। আর ইকানো আনিয়া মানে উবানির মতো নায়, আমিও ইকানো আছলাম প্রায় ঘন্টা খানিকর মতো। তো ঘন্টা খানিকর ভিতরে ইকানো উবানির মতো নায়। দেখতা পাররা কাজিরবাজার খুব সুন্দর সুন্দর গরু, খুব সুন্দর সুন্দর গরু অকল দেখতা পাররা কাজিরবাজার। আপনারা জানইন যে ঐতিহ্যবাহী সিলেটর মাঝে সব থাকি বড় পশুর হাট অইলো গি কাজিরবাজার, কুরবানির পশুর হাট। ইকানো গরু, ছাগল, মহিষ, দুম্বা, উট, সব ধরনর ইকানো কুরবানির যে আছে। অনেকে কিন্তু ইকানো সুন্দর সুন্দর পশুগুলা ইকানো উঠে। তো ভিউয়ার্স, আপনারা লগে থাকউক্কা, ওই দোকান যে সুন্দর সুন্দর দেশীয় গরু, আপনারারে গরু দেখাইতাম নি ভাই অকল কাজিরবাজার আটিয়া, আপনারার ভালা লাগলে আপনারা কউক্কা। অউ যুদিন দেখাইতাম অইলে আপনারা কমেন্ট করি জানাইতে অইবো ভাই অকলে। যুদিন আপনারা গরু দেখতে ভালা লাগে, যুদিন চাইন যে অলা আরো বড় বড় গরু দেখতাম ভাই, তে আপনারা গরুর বাজার একটু ইয়ো চলের ভাই, একটু যানজট, তার বাদে তো ইকানো অনেক ইয়ো আছে, বিশেষ করি উৎসুক জনতা আছইন, ক্রেতা বিক্রেতা অকলর চাপ আছে। তো আপনারা যুদিন আমরারে কইন ভাই, তে ইনশাল্লাহ আমরা গরু দেখাইমু ভাই, অসুবিধা নাই। তো ইকানো অইলো ছাগলর জোন। ভাই অকল কার কার ভালা লাগের ভাই গরু, গরু সুন্দর সুন্দর কুরবানির পশু, বড় বড় গরু অকল দেখতা ভাই, আপনারা কার কার ভালা লাগের আমরারে কমেন্ট করি জানাউক্কা। এবং কে কই থাকি দেখরা, কুন দেশ থাকি দেখরা, দেশ থাকি দেখরা না বিদেশ থাকি দেখরা, আপনারা আমরারে কমেন্ট করি জানাইতা পারইন। ওই দেখউক্কা কুরবানির একটা গরু, খুব সুন্দর, দেখরা নি, খুব সুন্দর দেখা বাচ্চা, খুব সুন্দর রং তার। মাশাআল্লাহ, আসলে আল্লাহর একটা হুকুম, আপনারা দেখউক্কা, প্রত্যেকটা বছর আমরার কুরবানির ঈদ, বিশেষ করি আমরা একটা ত্যাগর মহিমা এই কুরবানির ঈদটা। এবং কুরবানির ঈদও আপনারা জানইন যে অনেক ত্যাগ করা লাগে, অনেক কিছু ইয়ো করার মাধ্যমে কিন্তু ইয়ো অয়। তো আপনারা আমরার লগে থাকউক্কা, দেখতা পাররা ইকানো খুব সুন্দর সুন্দর গরু। ভাই অকল লাইভ দেখতা নি আপনারা সরাসরি, কিলা লাগের আপনারা আমরারে কমেন্ট করি জানাউক্কা। জি অয়, আমি ভাই কিছু দাম জানমু ইনশাল্লাহ, আপনারারে বছর গরু দেখাইলেই দেখতা পাররা আপনারা। খুব সুন্দর সুন্দর গরু দেখতা পাররা। আমরা আরো ভিতরে যাইমু। কাজির বাজার আসলে প্রচুর বড় একটা এরিয়া, তো ইনশাল্লাহ আমরা এরিয়ার ভিতরে ঢুকার চেষ্টা কররাম। আর খুব একটা হৃদয় বিদারক ঘটনা, গতকালকে একটা 5 লক্ষ টেকা বাজার মূল্যর দামে একটা গরু, গতকালকে একটা গরু মারা গেছে অউ বাজারো। তো আসলে অনেকে কিন্তু ইটা লইয়া বিভ্রান্তি ছড়াইরা বিভিন্নভাবে ইঞ্জেকশন মিঞ্জেকশন। তো আমি মালিক পক্ষর যে মালিক, মেইন মালিক যে, তান লগে মাত অইছে, তাইন দুঃখ প্রকাশ করছইন এবং অউ জিনিস কইছইন ভাই, হায়াত মাউতর মালিক তো আল্লাহ ভাই, কারণ গরুও তো একটা গৃহপালিত পশু এবং ইটা মারা যাইতে পারে, ইটা অস্বাভাবিক কিচ্ছু নায়। তো তাই বলিয়া ইটা সোশ্যাল মিডিয়ার মাঝে আপনারা যারা যে চলের, আপনারা যারা ইটা লইয়া গুজব রটাইরা যে বিভিন্ন ইঞ্জেকশন বা খারাপ খারাপ জিনিস হয়তো খাওয়ানির কারণে ইটা ইয়ে অইছে, তো ইটা আসলে সম্পূর্ণ একটা ভুয়া একটা জিনিস। স্বাভাবিক মানুষ যেলা আমরারও অলা হায়াত মউত আছে, 18,000 মখলুকাত আপনারা জানইন, সবর একটা হায়াত মউত আছে ভাই। যে ভাই অকল আপনারা কেউ যাইন না জানো, আমিও হামাই গেছি বাজারো, ইনশাল্লাহ আপনারারে দেখাইরাম। আসলে কাজির বাজার কিন্তু আজকে যে বাজার বারই যে বাজারই যে আছে, ইখানো কিন্তু বাজার বার নায়, তারপরেও কিন্তু ইখানো আজকে বাজার বার। মানে সোমবার আর শুক্রবারে মেবি সিলেটর কাজির বাজার বড় গরুর বাজার অয় এবং ইখানো প্রচুর পরিমাণে দেশি বিদেশি উন্নত জাতর বড় বড় গরু কিন্তু ইখানো পাওয়া যায়, অনেক বড় বড় গরু পাওয়া যায়। তো আপনারা যারা যারা দেখরা ভাই অকলে আমারে কমেন্ট করি জানাউক্কা, আপনারার ভালা লাগে নি, কই থাকি দেখরা, কুন দেশ থাকি দেখরা। দেখতা পাররা ইখানো ক্রেতা বিক্রেতা অকল আইছইন, নিজদের পছন্দনীয় গরু কিনরা, অনেকে কিন্তু ইদানিং গরু কিনিলিছইন। আর যারা যারা কিনছইন না, এই মুহূর্তে আপনারা কাজির বাজার আইতা পারইন, আজ আইলে ইখানো গরু দেখতা পারবা। আইউক্কা আমরা একটু ভিতরে যাই, ইনশাল্লাহ আপনারারে দেখাইবার চেষ্টা কররাম। এই মুহূর্তে আমরা কাজির বাজারর ভিতরে হামাই গেছি। কাজির বাজারর বর্তমান অবস্থা আপনারারে দেখাইরাম। দেখতা পাররা আপনারা খুব সুন্দর সুন্দর, খুব সুন্দর সুন্দর এবং কম এবং বেশি বাজেটর ইখানো গরু আছে। কম বাজেটর, বেশি বাজেটর গরু আছে, আপনারা দেখতা পাররা। অনেক সুন্দর লাগের, দেখতা পাররা আপনারা। আর আপনারা দেখতা পারছইন যে গরুটা আসলে খুব সুন্দর একটা গরু, কাজির বাজারর মাঝে খুব সুন্দর একটা গরু বিক্রি অইছে একটু আগে। ইখানো মাজন কই, চাচা নি? আপনে নি ভাই? সম্মানিত ভাই ও বইন অকল, আপনারা লগে থাকউক্কা, আমরা কিছু গরু দেখাইরাম আপনারারে। লগে থাকউক্কা ভাই অকল। কিলা লাগের আপনারা আমরারে কমেন্ট করি জানাইতা পারইন ভাই অকলে। একটুতা আমরারে কমেন্ট করি জানাউক্কা। আমরা বাজারর সার্বিক পরিস্থিতি জানি একজন, বিশেষ করি গরু বিক্রেতা ভাইর গেছ থাকি। ভাই, একটুতা অনো আইউক্কা, একটুতা অনো আইউক্কা। কিতা অবস্থা ভাই? ভালা আছইন নি? অনো আইউক্কা। জি ভাই, ভালা। কিতা অবস্থা ভাই? বাজারর অবস্থা কিতা? বাজারর অবস্থা ভালা ভাই, আমরাও গরু বেচিলিছি। একটুতা মুখা আইউক্কা, মানে কয়টা গরু বেচছইন? আপনারা কইতেই লই আইছইন গরু? গরু আমরা রাজশাহী তনে আনছি। রাজশাহীতেই গরু লই আইছইন? জি। ইটা কিতা ভাই, আপনারা, কত টেকা প্রাইজর গরু আছে ইখানো আপনারার? ইখানো 2 লাখ তনে ধরিয়া 1.5 লাখ পর্যন্ত গরু আছে। 2 লাখ 1.5 লাখ টেকার মতো গরু আছে। জি। কেমন গরু বেচছইন ভাই? গরু বেচছি ভাই, সাতটা বেচছি। আচ্ছা, আচ্ছা, এই গরু যে বেচিছইন বা ক্রেতা অকল কেমন আছইন বাজারো? কিলা? মাশাআল্লাহ, আছইন, কম আর কি একটু। তুলনামূলক কম মনে হয়। জি। আচ্ছা, আচ্ছা। তো আপনারা কয়টা গরু বেচছইন আপনারা? সাতটা বেচছি। আচ্ছা, আপনারা কয়টা গরু আনছিলা টোটাল? গরু আনছিলাম 30টা। 30টা আনছিলা? জি। 30টা থাকিয়া সাতটা, কয়টা বেচছেন? সাতটা? আজকে বেচছি সাতটা। মাশাআল্লাহ, আজকে বেচছেন আমরার ই ভাইয়ে সাতটা, আর বাকিগুন তো আরো রইছে। জি। তো আপনারা কিতা বুঝইন ভাই, ই বছর কুরবানির ঈদো গরুর দাম বেশি না কম? কমও আছে দাম। মানে তুলনামূলক কম। তুলনামূলক কম দাম। যারা এই মুহূর্তে দেশে বিদেশ থাকি দেখরা, অনেক ভাই বইনাইন্তে দেখরা, এরা সরাসরি এখানো কাজির বাজার আইলে গরু পাইবা নি? জি, জি, অবশ্যই, অবশ্যই। এখানো বহুত বড় বড় গরু। বড় গরু আছে, দেশি গরু, লোকাল গরু এগুলো। আচ্ছা, ধন্যবাদ ভাইরে। ইটা কিতা ভাই, ইন্ডিয়ান গরু নি? জি না, জি না। সারা রাজশাহী থাকি আনছেন দেশি গরু? রাজশাহী গরু। মানে বিভিন্ন ফার্মর গরু। এগুলা তো 1 বছর আগে আইনা আমরার সিলেট ফালছে। ও আচ্ছা, আচ্ছা, মানে লালন পালন করিয়া। লালন পালন করিয়া এগুলার এখন ঈদ অবস্থা আছে। ওকে ভাই, ওকে, ধন্যবাদ ভাইরে। সম্মানী ভাই বইন অকল, আপনারা কিলা লাগের? আমরার একজন ভাইরে মাতাইছলাম। সম্মানিত ভাই অকল, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা কিলা লাগের? আমরা একটুতা কমেন্ট করি জানাউক্কা, কোন দেশ থাকি দেখরা, একটুতা আমারে কমেন্ট করি জানাইলে খুবই ভালো অয়। আপনারারে সার্বিক পরিস্থিতি দেখাইরাম কাজির বাজারো। দেখতা পাররা কাজির বাজারর সার্বিক পরিস্থিতি। আপনারার লগে আছি মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করাম সুন্দর সুন্দর গরু অকল এবং প্রচুর বড় একটা বাজার এবং ঐতিহ্যবাহী কাজির বাজার। আপনারা চিনইন যে কাজির বাজার আসলে খুব পুরাতন একটা প্রাচীনতম বাজার আমরার সিলেটর মাঝে। এখানো আপনারা দেশি বিদেশি বড় ছোট লাগাইয়া সব জাত গরু পাইবা ইনশাআল্লাহ। ভিউয়ার্স, আমরা আগামী ঈদর আগর দিন রাইত ইনশাআল্লাহ আগামী মঙ্গলবারে আপনারারে আখেরি বাজারর সর্বশেষ পরিস্থিতি দেখানির চেষ্টা করমু। আপনারা লগে থাকউক্কা। কিলা লাগের আপনারার, একটুতা আমরারে জানাউক্কা চাইন। ভাই, বাহুবলী তো অলরেডি বিক্রি অই গেছে রে ভাই, বাহুবলী বিক্রি অই গেছে এবং তারা খুব কম সময়র ভিতরে এই গরুটা বেচিলিছইন এবং ইখান আসলে শখর ফালা গরুটা। দেখতা পাররা কাজির বাজারর সার্বিক পরিস্থিতি আপনারা দেখতা পাররা। সম্মানিত প্রিয় ভাই ও বইন অকল, না, না, সম্মানিত প্রিয় ভাই ও বইন অকল, আপনারা আশা করি অত সময় আমরার লগে আছলা। আর বিশেষ করি আপনারা দেখছইন যে বিয়ানীবাজার উপজেলা শালেশ্বর গ্রামর একটা গরু কাজির বাজারে আইয়া উঠছিল, খুব সুন্দর একটা গরু সাদা রঙর মাঝে। তো এই গরুটা অলরেডি 3,20,000 টেকা বিক্রি অই গেছে। সম্মানী ভাই ও বইন অকল, ইনশাআল্লাহ আপনারারে চেষ্টা কররাম এই করোনা মহামারীর মাঝে। আপনারা জানইন যে বিশেষ করি আমরার বাংলাদেশ ও বহির্বিশ্বর অবস্থা খুবই খারাপ, বিশেষ করি বাংলাদেশর অবস্থা খুবই খারাপ। এই ধারাবাহিকতা ব্যক্ত রাখিয়া বিশেষ করি বাজারর অবস্থা দেখতা পাররা যে ইখানো মোটামুটি বাজারর যে ইজারাদার যারা আছইন, তারা কিন্তু যথেষ্ট পরিমাণে ইখানো ভলেন্টিয়ার রাখছইন, যথেষ্ট পরিমাণে ইখানো ইয়ে আছইন। তো তারার আসলে মূলত ইখানো স্বাস্থ্যবিধি মানিয়াও কিন্তু ইখানো গরু ক্রয় বিক্রয় করা এবং যে করা। আসলে আমারও মাস্ক লাগাইল আছিল, খুব বেশি গরম লাগের ভাই অকলর লাগি আমি একটু খুলছি, আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। তো আসলে বিভিন্ন সময় আমরা বিভিন্ন জাগাত আপনারারে লাইভ তুলিয়া লই, এই প্রত্যাশায় আসলে আপনারারে আজকে কাজির বাজার পর্যন্ত আপনারারে দেখানির চেষ্টা করছি। ইনশাআল্লাহ আপনারা আমরার লগে যথেষ্ট আমরার ভাই বইন অকল আছলা। আসলে মাতে কথার মাঝে কুনু ভুল ত্রুটি থাকলে অবশ্যই আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আপনারা জানইন যে গরুর বাজার কেন একটু বিশৃঙ্খল।